الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. އާދެ، އަޅުމެން މިރޭ މި ބައްދަލުކޮށްލީ ދާރިސް ޓީވީން މުޅިން އަލަށް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭ ޕްރޮގްރާމަކާގެން. އަޅުމެންގެ މި ޕްރޮގްރާމުގެ ނަމަކީ ޚުތުބާއިން. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭގަނޑު 9 ޖަހާއިރު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭ ޕްރޮގްރާމެއް. އަޅުމެންގެ ޕްރޮގްރާމްގެ މަޤްޞަދަކީ ކޮންމެ ހަފްތާއެއްގެ ހުކުރު ޚުތުބާގެ މުހިންމު ނުކުތާތަކަށް އަލިއަޅުވާލާ ތިބޭފުޅުންނާ ހަމައަށް އިތުރު ޢިލްމީ މަޢުލޫމާތުތަކެއް ގެނެސްދިނުން. އަދި ހަމައެއާއެކު ޚުތުބާއިން އުފެދޭ ބައެއް ކަހަލަ ސުވާލުތަކުގެ ޖަވާބު ވެސް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުން. އަޅުމެން މި ހަފްތާގެ ޚުތުބާއިން ޕްރޮގްރާމްގެ މައުޟޫޢަކީ ހަމަ މި ހަފްތާގެ ހުކުރު ޚުތުބާގެ މައުޟޫޢު، އެއީ ޒިނޭ ކުރުމާ ފާޙިޝް ޢަމަލުތަކުގެ ނުބައިކަން. އަދި މިރޭގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކީ ބައިވެރިވެވަޑައިގަންނަވާނީ އައްޝައިޚް މުޙައްމަދު ޙަލީމް. ޝޭޚް، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމް. ޝޭޚް، އަޅުމެން ހަމަ މި ފުރަތަމަ ޕްރޮގްރާމް ކަމަށް ވުމާއެކީގަ ފުރަތަމަ ވެސް އަޅުމެން ބަލާލަން ބޭނުންވަނީ ހުކުރު ދުވަހުގެ ސުންނަތްތަކަކީ ކޮބާތޯ؟ الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. ހުކުރު ދުވަހަކީ ހަފްތާގެ އެންމެ މާތް ދުވަސް. މި ދުވަހުގެ ސުންނަތްތައް ޢިލްމުވެރިން އެބަހުރި ބަޔާން ކުރައްވާފަ އެކި ވަރަށް. އޭގެ ތެރޭގަ މި ދުވަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ޞަލަވާތް ކިޔުން ގިނަ ކުރުން އެއީ ސުންނަތްވެގެންވާ ކަމެއް. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވަނީ އެކަލޭގެފާނު މައްޗަށް އެއްފަހަރު ޞަލަވާތް ކިޔާފި ކަމުގަ ވާނަމަ، ﷲ ތަޢާލާ އެމީހަކަށް 10 ފަހަރު ޞަލަވާތް ލައްވާނެ. އެހެން ޞަލަވާތް ލެއްވުމުގެ މާނައަކީ އެމީހާ ރަޙްމަތް ލެއްވުން، އެމީހާގެ ފާފަތައް ފުއްސެވުން. އެހެން ގިނަގިނައިން ޞަލަވާތް ކިޔުން. މިހާރު ހުކުރު ދުވަހަށް މި ފެށެނީ އިރުއޮއްސޭ ހިސާބުން. އެ ހުކުރު ދުވަސް ފެށުނީ. ބުރާސްފަތި ދުވަހުގެ އިރުއޮއްސޭ ހިސާބުން މި ހުކުރު ދުވަސް އެ ފެށުނީ. އެހެން އެ ހިސާބުން ފެށިގެން ޞަލަވާތް ކިޔުން ގިނަ ކުރުން. ދެން ހަމަ އެހެންމެ ހުކުރު ދުވަހަކީ އެ ދުވަހުގެ ބައެއް ވަގުތުތަކުގަ ދުޢާ އިޖާބަ ކުރޭ ވަގުތުތަކެއް ވާ ދުވަހެއް. އެހެންމަ އެ ދުވަހުގެ ގިނަގިނައިން ދުޢާ ކުރުން ވެސް އެއީ ސުންނަތްވެގެންވާ ކަމެއް. ހަމަ އެހެން ކަހްފް ސޫރަ ކިޔެވުން ވެސް އެއީ ސުންނަތެއް އެ ދުވަހުގެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައި މި އެ ދުވަހު ކަހްފް ސޫރަ ކިޔަވާ މީހާ އަނެއް ހުކުރާ ދޭތެރޭގަ ނޫރެއް، އެއް ހުކުރުން އަނެއް ހުކުރާ ދޭތެރޭގަ ނޫރެއް ލެއްވޭނެ ކަމަށް ޙަދީޘް ކުރައްވާފައި. ހަމަ އެގޮތަށް މި ހުކުރު ނަމާދަށް ދިޔުމަށް އަވަސްވެގަތުން. އެވެސް ހުކުރު ދުވަހުގެ ސުންނަތްތަކުގެ ތެރޭ ހިމެނޭ ކަމެއް. އަވަހަށް ދާ ވަރަކަށް އޭގެ ސަވާބު ގިނަވެގެން ދޭ. އެންމެ ފުރަތަމަ ސާޢަތުގަ ޖަމަލެއް، ދެވަނަ ސާޢަތުގަ ގެރިއެއް، މިހެން ގޮސް ލަހުން ދާ ވަރަކަށް އެ ސަވާބުތައް އުނިވަމުން ދަނީ. އެހެން އަވަސް ކުރުން އެއީ ސުންނަތްވެގެންވާ ކަމެއް. މިފަދަ ސުންނަތްތައް އެބަހުރި. ހަމަ އެގޮތަށް މި ހުކުރަށް ދިޔުމުގެ ކުރިން ހިނާގަތުން. އެކަމަށްޓަކާ ހިނާގަނެ އަތަރުލާ ހުވަނދުލައިގެން މި ރީތި ހެދުމުގަ، ޚާއްޞަ ގޮތެއްގަ ހުދު ހެދުން ހުރި ކަމުގަ ވާނަމަ، ބޮޑަށް އައުލާވެގެންވޭ ހުދު އެއްޗެއް އޮތީ އެ ލުން. އެމަ އެ ގޮތަށް، އެފަދަ ގޮތަކަށް ދިޔުން އެ ހަމަ ސުންނަތްތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ޝޭޚް، ދެން މި ހަފްތާގެ މި މައުޟޫޢަކީ ޒިނޭ ކުރުމާ ފާޙިޝް ޢަމަލުތަކުގެ ނުބައިކަން. ދެން އަޅުމެން ހަމަ ހުކުރު ޚުތުބާއިން ވެސް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިގެންދިޔަ މި ޒިނޭ ކުރުމާ އަދި އިތުރު ފާޙިޝް ޢަމަލުތައް، މިސާލަކަށް އެއްޖިންސުން ގުޅުން ހިންގުން ފަދަ މިކަހަލަ ފާޙިޝް ޢަމަލުތަކުގެ ކިހާ ނުބައި ކަމެއްކަން އަދި އަޅުމެން މީގެން ރައްކާތެރިވާން ޖެހެނީ ކީއްވެގެން ކަން ވެސް. ދެން ގޮތަށް ހަމަ އަޅުގަނޑު ހަމަ ކުޑަކުޑަ މި ތަޢާރަފަކަށް ޖެހިލާނަން މި ޒިނޭ ކުރުމަކީ ކޮބާތޯ ހަމަ ބަލާލަން. ޒިނޭއަކީ މި ޝަރުޢީ މި ޙުދޫދުގެ ބޭރުން، ކައިވެނީގެ ބޭރުން އަންހެނަކާ އެކުގަ މި ދެމަފިރިޔަކު މި ހިންގާ ފަދަ ޢަމަލެއް ހިންގުމަށް މި ކިޔަނީ ޒިނޭ. ދެން ދެމަފިރިޔަކަށް ކުރަންޏާ މި ކިޔަނީ ޖިމާޢުމޭ ކަމަށް. ކައިވެނި ބޭރުން ކުރަންޏާ މި ކިޔަނީ ޒިނޭއޭ. އެ ޒިނޭއަކީ ޝަރުޢީ ގޮތުން. ޝޭޚް، ދެންމެ ތި ހަމަ ޒިނޭގެ ކުޑަ ތަޢާރަފެއް ތި ދެއްވީ. ދެން އަޅުގަނޑު މި ޒިނޭ ކުރުން ނޫނީ އަދި މިފަދަ އެހެން ފާޙިޝް ޢަމަލުތައް ކުރުން މީ ކިހާ ނުބައި ކަމެއްތޯ؟ ޒިނޭއާ ބެހޭ ގޮތުން ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނު ބަޔާން މި ކުރައްވަނީ، ولا تقربوا الزنا إنه كان فاحشة وساء سبيلا. ޒިނޭއަށް ކައިރިނުވާށޭ، އެއީ ހުތުރުކަން ބޮޑު ކަމެކޭ. ހުތުރުކަން ބޮޑު ފާޙިޝް ޢަމަލެކޭ އެކަމަކީ. އެމަ ފާޙިޝް ޢަމަލެއް އޭގަ ވަރަށް، އޭގެ ސަބަބުން ވަރަށް ގިނަ ކަންކަން އޭގެ މައްޗަށް މި ތަރުތީބުވެގެން އަންނަ ނޫނީ، އެކަން ކުރާ މީހާ ވަރަށް ގިނަ އެކި ކަހަލަ މުޞީބާތްތައް ލައިގަންނަ ކަމެއް މި ކަމަކީ. މިހާރު އިސްލާމީ ޝަރީޢަތުގަ، އެ ޝަރީޢަތުގެ މަޤްޞަދުތަކުގެ ތެރޭގަ ހިމެނޭ ވަރަށް މުހިއްމު ކަމެއް އެއީ ނަސަބު ރައްކާތެރިކުރުން. މި ޝަރީޢަތުގެ މި ޙުކުމްތައް ނޫނީ ޙައްދުތައް ތަރުތީބުވެގެން އައިސްފަ މިވަނީ ފަސް ކަމެއް ޙިމާޔަތް ކުރުމަށް. އޭގެ ތެރެއިން އެއްކަމެއް މި ނަސަބު ރައްކާތެރިކުރުން. ޒިނޭ ކުރުން ޙަރާމް ކުރައްވާ، މި އޭގެ ޙައްދު މި ކަނޑައެޅުއްވުނީ ނަސަބު ރައްކާތެރި ކުރުމަށްޓަކާ. އެހެންވީމަ އެކަން މި ކުރަން ފަށައިފި ކަމުގަ ވާނަމަ މީސްތަކުންގެ ނަސަބު އޮޅި ވަރަށް ގިނަ ކަންކަން ދެން އޭގެ ފަހަތުން އަންނާނެ. މިސާލަކަށް މި އަޅުގަނޑަށް މީހަކު ކިޔައިދިން ވާހަކަޔަކީ، އެ ރަށެއްގަ އުޅުނު ދެމަފިރިއެއް ދެމީހުން ކައިވެނިކޮށްގެން އުޅެނީ، ދަރިން އެބަ ލިބޭ. އެކަމު ދަރިންތައް ހަމަ ބައްޔެއް ޖެހިފަ މަރުވަމުން ދަނީ. ދެން އެގޮތަށް އެކަން ހަމަ ތަކުރާރުކޮށް މިހެން ވާން ފެށީމަ، އެއްފަހަރެއްގަ އިންޑިއާއަށް ގޮސް މި ޑީއެންއޭ ޓެސްޓުތަކެއް ހެދިއިރުގަ، މި އަނބިމީހާގެޔާ ފިރިމީހާ ޑީއެންއޭ އެބަ ދިމާވޭ. މާނައަކީ، ނަސަބު ގޮތުން ގުޅިފައި މި އެކެއްގެ ދަރިއެކޭ މި އުޅެނީ. ދެމީހުންނަކީ އެކެއްގެ ދެ ދަރިންނޭ މި އިނދެވިގެން މި އުޅެނީ. އޭގެ ހިސާބުން ދެން މި ޑޮކްޓަރީ ގޮތުން ބަލާއިރު އަންނަ ނުރައްކާތެރި ކަންތައްތަކެއް ޖެހިގެނޭ މި އުޅެނީ. އެވެސް ނަސަބު އޮޅިގެން މި ދިޔައީތާ ދެއްތޯ؟ އޭގެ ސަބަބުން ހަމަ ވަރަށް އެހެން ކަންކަން އެބަ. ހަމަ އެގޮތަށް މިސާލަކަށް ޒިނޭގެ ސަބަބުން މީހަކު ބަނޑުބޮޑުވި. އެހެން ވެއްޖިއްޔާ ދެން ވަރަށް ގިނަ ފަހަރަށް އެއްކަ ލަދުން ސަލާމަތްވުމަށްޓަކާ އަނެއްކާވެސް އެހެން ފާފައެކޭ ބާރާގަނޑު ކުއްޖަކު މަރާލަނީ މި. ވަރަށް ގިނަ މީހުން ކުރާ ކަމެއް އެއީ. ދަރި ވައްޓާލުން. އެ ޚުތުބާގަވެސް އެ ވާހަކަތައް ފާހަގަކޮށްފަ ހުރި. އެހެން އަނެއްކާވެސް ވަރަށް ބޮޑު ފާފައެކޭ ނަފްސެއް މަރާލަނީ މި. ޒިނޭން ސަލާމަތްވުމަށްޓަކާ މި އުޅެނީ. އޭގެ މި ބަދުނާމުން ސަލާމަތްވުމަށްޓަކާ ނަފްސެއް މަރާލަނީ. އަނެއްކާ ޒިނޭއާ ހިސާބަށް މީހަކު ދާނީކީ ހަމަ ހުރެފަކާއެއް ނޫން. ހަމަ ހުރެފަ ކުއްލިއަކަށް ޒިނޭ ކުރަނީ ނޫން. އޭގެ ކުރިން ވަރަށް ގިނަ ކަންތައްތައް ހިނގައިގެން ޒިނޭއާ ހިސާބަށް ދާނެ. އެހެންވެގެން ކީރިތި ޤުރުއާނު ولا تقربوا الزنا. ޒިނޭއާ ގާތްވާ ނޫނީ ޒިނޭއަށް މީހަކު ގެންގޮސްދޭނެ އެއްވެސް ކަމެއް ނުކުރާށޭ، ދުރުވާށޭ. ހަމަ އަޅުމެންގެ މުޖްތަމަޢުގަ ވަރަށް ގިނަ މިހާރު ފެންނަ ކަމެއް މި ހަމަ ކައިވެނީގެ ބޭރުން ދެން ގާލްފްރެންޑް ބޯއިފްރެންޑް ވެގެން ދުއްވާލަން ދިޔުމާ، ރެސްޓޯރެންޓްތަކަށް ދިޔުމާ، ދެން ބައްދަލު ކުރުމާ، މި ހަމަ ވަރަށް މުޖްތަމަޢުގަ ވަރަށް އާއްމު ކަމެއް. ދެން މިހާރު އަނެއް ބަލާފި އަޅުމެން މުޖްތަމަޢުގަ މި އެކްސެޕްޓް ކުރެވޭ ކަމެއް ގޮތުގަ އެދަރަޖައަށް ގޮއްސަ މިއޮތީ ވާހަކަ މިކަން. އެކަމަ އަޅުމެން ވާހަކަ މި ބެލެނިވެރިންއެއްގެ ހައިސިއްޔަތުން އަޅުމެންނަށް މިކަންކަން ހުއްޓުވެން ޖެހެން ނޫންތާ؟ އަދި އަޅުމެން މިކަންކަން ނުހުއްޓުވައިފިނަމަ، މި މިސާލަކަށް އެފަދަ ފާފަޔަކަށް އަރައިގަންނަން ޖެހޭ އެ ހިސާބަށް ގޮއްސިޔަމަ ހަމަ އަޅުމެން ވެސް އޭގެ ސަބަބުން ކުށްވެރިވާން ނޫންތޯއޭ؟ އާދެ، މިހާރު އަޅުގަނޑުގެ ބެލެނިވެރިކަމުގެ ދަށުގަ ހުންނަ، ނޫނީ އަޅުގަނޑުގެ ދަރިފުޅު، އަޅުގަނޑުގެ އަންހެން ކޮއްކޮމެން ދައްތަމެން އެފަދައިން އުޅޭއިރުގަ އެކަމާ އަޅާނުލެވި ހުންނަންޏާ އޭގެ މާނައަކީ އަޅުގަނޑުމެން މިދަނީ ދައްޔޫސުންގެ ދަރަޖައަށޭ. ދައްޔޫސުންނަކީ އެއީ މި ތިމާގެ އުޚްތުން ދަރިން އެފަދަ ފާޙިޝް ޢަމަލަކާ ދިމާއަށް ދާއިރުގަ އެކަން އެއްވެސް ކަމަކަށް ނުހަދާ ހުންނަ މީހުންނަށް މި ކިޔަނީ ދައްޔޫސުންނޭ. އެހެންވީމަ ކޮންމެ ބެލެނިވެރިޔަކު ވެސް ޖެހޭނެ އެފަދަ ޢަމަލެއް ކުރާ ކަމަށް ބަޔަކު ކުރާ ކަމެއް އޭނަގެ ބާރުގެ ދަށުގަ ހުންނަ ބައެއް ވެއްޖިއްޔާ، އޭނަގެ ބާރު ބޭނުންކޮށްގެން އެކަން ހުއްޓުވަން ޖެހޭނެ. އެހެން من رأى منكرا فليغيره بيده، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުންކަރެއް ފެނިއްޖެ ކަމުގަ އޭނަ ގާތުން އެކަން މަނާ ކުރަން ޖެހޭނެ. ދެން އެކަން އަތުން މަނާ ނުކުރޭ ކަމަށް ނަސޭހަތް ދޭ، ނަސޭހަތް ދީގެން ނުހުއްޓައިފިއްޔާ ދެން އެކަމަށް އިންކާރު ކުރުން އޮންނާނެ. އެކަމަކު މިހާރު މުޖުތަމަޢުގެ އެފަދަ ކަންކަން ފެތުރެނީ މި އެ ކޮންމެ މީހެއް ވެސް ނަގަން ޖެހޭ ޒިންމާތައް އަސްލު ނުނެގުމުގެ ސަބަބުން މި ފުޅާވަމުން ދަނީ. އެހެން ފަރުދީ ގޮތުން ނަގަން ޖެހޭ ޒިންމާތައް ނެގީމަ ވަރަށް ގިނަ ކަންކަން ހަމަ ހުއްޓިގެން ދާނެ. ޝޭޚް، ދެން ޒިނޭގެ ހައްދާ ބެހޭ ގޮތުން ކުޑަކުޑަ ތަފްސީލް ދެއްވާފާނަންތޯ؟ ޒިނޭގެ ހައްދަކީ ކޮބާތޯ؟ މި ހައްދު ޖަހަން ޖެހެނީ ކޮން ބައެއްގެ ގައިގަތޯ، ކިހިނެއް ވީމަތޯ؟ ﷲ ތަޢާލާ ބަޔާން މި ކުރަނީ، الزانية والزاني فاجلدوا كل واحد منهما 100 جلدة. މި ޒިނޭ ކުރާ ފިރިހެން މީހާ ފުރަތަމަ މި ޒިނޭ ކުރާ ފިރިހެން މީހާ، الزاني والزانية. ދެން ޒިނޭ ކުރާ އަންހެން މީހާ. މި ދެ މީހުން ގައިގަ ވެސް ހައްދުގެ ގޮތުގަ މި ޖަހާށޭ 100 އެތިފަހަރު. މި ޒިނޭގެ ހައްދަކީ އެއީ މިތާ މި އަންނަ ވާހަކަޔަކީ އެއީ ކައިވެންޏެއް ނުކޮށް، ކައިވެނީގެ ލައްޒަތެއް ލިބިފަ ނެތް މީހުންގެ ވާހަކަ. އެފަދަ މީހުން ޖަހާނެ 100 އެތިފަހަރު. އެހެން ކައިވެނި ކޮށްފައި ކައިވެނީގެ ލައްޒަތު ލިބިފަ ތިބި މީހެއް ވެއްޖިއްޔާ، އެމީހުންނަށް އޮތީ، އެމީހުންގެ އޮތީ ރަޖަމް ކުރުން. ރަޖަމް ކުރުމަކީ އެއީ މީހާ ގައި އޮއްގަލުން ތަޅާ މެރުން. މި އަސްލު މީގަ މުހިންމު ނުކުތާ އަސްލު ވަރަށް ބޮޑު ޢުޤޫބާތެއް މި އޮންނަނީ ކަނޑައެޅިފަ. އޭގެ މާނައަކީ މި ކަމަކީ މި އާދައިގެ ކުޑަކުޑަ ކަމެއް ނޫން. ވަރަށް ބޮޑު ކަމެކޭ މީ. މި މައިގަނޑު ގޮތެއްގަ ޙައްދަކީ. ދެން މި ޙައްދު ހަމަ ޒިނޭ ކުރާ ކޮންމެ މީހަކަށް ވެސް ހަމަ އެއްވަރަކަށް އަންނާނެ. އެއްވަރަކަށް އަންނާނެ. އޭގަ މި ވަކި މީހަކަށް ތަފާތު ކުރުމެއް އެ އޮތްކަމެއް ނޫން. މިހާރު އަޅުމެން މުޖްތަމަޢުގަ ވަރަށް ބޮޑަށް ބެލެވިގެންދާ ކަމެއް މި ޒިނޭ ކުރާ އަންހެނާއަށޭ ރަޖަމް ކުރުން އޮންނަނީ. ވަރަށް ބޮޑަށް ދެން އެކަ މި އާންމުންގެ ތެރޭގަ ދެން އުފެދިފަ އޮންނަ ފިކުރެއް ކަންނޭ މި ގޮތަށް ވާހަކަ. ޒިނޭ ކުރާ އަންހެން މީހާ ގައިގަ ހަމައެކަނި ޙައްދު. މި ކީއްވެގެންތޯ މި ފިކުރު އުފެދިގެން މި އައީ؟ އަބަދުވެސް މި ފެންނަނީ އަންހެނާ ގައިގަ ޖަހާތަން، ފިރިހެން މީހެއް ގައިގަ ޖަހާތަން ހަމަ ނުވެސް ފެނޭ. މިހާރު އާޔަތުގެ އެއްފަދައިން ޒިނޭގެ ޙުކުމަށް، ޙައްދަކީ ހަމަ ދެމީހުންނަށް އެއްވަރަކަށް ޖަހަންޖެހޭ އެއްޗެއް. އެކަމަކު މީގެ ވާގޮތަކީ ގިނަ ފަހަރަށް އަންހެން މީހާޔަށް މި ޒިނޭކޮށްގެން ވެސް މި ލަނޑުވެސް ލިބެނީ، ބޮނޑިވެސް ލިބެނީ، ހުރިހާ ކަމެއް ވަނީ. އެއީ އޭނަގެ ބޭރުފުށުން މިސާލަކަށް ޒިނޭކޮށްފި، އޭނަ ބޭރުފުށުން އެބަ ފެނޭ ކަންތައްތަކެއް. އެ ހިސާބުން މިސާލަކަށް ކައިވެންޏެއް ނުކޮށް ހުރި މީހާ ބަނޑުބޮޑު ވެއްޖެއްޔާ، އެ ހިސާބުން އެ ކިހިނެއްވީ ކަމެއްތޯ ބަލާނެ. އެކަމް ފިރިހެން މީހާ އޭނަ ޒިނޭ ކޮށްލާފަ އުޅެވިދާނެ ފިރިފިލާގެ ވެސް. އޭނަޔަށް ގިނަ ފަހަރަށް އޭނަގެ މި ކުށް ސާބިތުވާނެ އޭނަގެ އިޢުތިރާފު. އޭނަ އިޢުތިރާފު ނުވާ ކަމަށް ވަންޏާ އޭނަ ޖެހޭނެ ހަތަރު މީހުންގެ ހެކި ގެންނަ. އެއީ ވަރަށް އުނދަގޫ ކަމެއް. އެމަ ޒިނޭ ސާބިތުވުން މި އޭނަ ވަރަށް އުނދަގޫ ގޮތަކަށް. ހަތަރު ހެކިން ހެކިވަން ޖެހޭ އޭނަ ޒިނޭ ކުރި ކަމަށް. އެ ބަރާބަރަށް ރަނގަޅަށް ފެންނަން ޖެހޭ. އެމަ ހަތަރު ހެކިން ނުވަންޏާ ދެން އޮންނާނީ އިޢުތިރާފު. އިޢުތިރާފު ވެއްޖެއްޔާ އެ ހިސާބުން ޒިނޭގެ ޙައްދު ޤާއިމް ވާނެ. އެމަ އަންހެން މީހާ ބަނޑުބޮޑުވީ އޭނަޔާ ސުވާލު ކުރެވޭ، އޭނަ އިޢުތިރާފު ވެއްޖެއްޔާ ދެން އޭނަގެ ޙައްދު ޖަހަން ޖެހޭނެ. ދެން އަދި އޭނަ ތިމަންނަޔާ ޒިނޭ ކުރީ މިވެނި މީހެކޭ ބުންޏަސް އެ ފިރިހެން މީހާ ސާބިތުކޮށްގެން ތާ ވާނެ. އަނެއްކާ މި އިސްލާމީ ޝަރީޢަތުގަ ނޯންނާނެ މި މީހަކު، މިސާލަކަށް އަންހެނަކު ޒިނޭ ކުރި ކޮށްގެން އެ ސާބިތު އޭނަ ކައިރިން އޭނަ ޒިނޭ ކުރީ ކާކުތޯ ބެލުމެއް ނޯންނާނެ. އެ އޮތްކަމެއް ނޫން. އެމަ މި ގިނަ ފަހަރަށް މި ކުށް ސާބިތުވާނީ މި ކަންކަން ބޭރުފުށުން ފެންނަ ކަންތައްތަކަށް ބަލާއިރުގައި އަންހެން މީހާގެ ފަރާތުން ގިނަ ފަހަރަށް އަންނަނީ. އެހެންވެގެން އަސްލު ގިނަ އަންހެނުން ގައިގަ ޖެހޭތަން. އަނެއް ދެން ހަމަ ފިރިހެނުން ވެސް އަންހެނުން ވެސް ހަމަ ޒިނޭ ކުރިކަން ސާބިތު ވެއްޖެއްޔާ ހަމަ އެއް ޙުކުމެއް އަންނާނެ. އެއް ޙައްދެއް ޖަހަން ޖެހޭ. ތަފާތުވުމެއް ނާންނާނެ. ދެން އަނެއް އަޅުގަނޑު ހިތަށް އެރީ މި ޒިނޭ ކުރާ މީހާ ތައުބާ ވާން ބޭނުމިއްޔާމު، ނޫނީ ކުރެވިފައިވާ މީހާ ތައުބާ ވާން ބޭނުމިއްޔާމު، އޭނަ ކޮންމެހެން ޖެހޭތޯއޭ މި ޙައްދު ޖަހަން ނޫނީ އެ ވާހަކަ ޝަރީޢަތަށް އަންގާ ޙައްދު ލިބިގަނެފަތޯއޭ ތައުބާ ވެވޭނެ؟ ނޫން، މިހާރު ޒިނޭ ކުރާ ކޮންމެ މީހަކު ގޮސް މި ކޯޓަށް ގޮސް ތިމަންނަ ޒިނޭ ކޮށްފީމޭ ތިމަންނަ ގައިގަ ޙައްދު ޖަހާދޭށޭ އެދޭކަށެއް ނުވެ ޖެހޭނެ. އެކަމަކު ހަމަ އޭނައަށް އޮންނާނީ މިހާރު މި އޭނަގެ ކުރެވުނު ކުށް ޒިނޭ އެކަން ދޫކޮށްލުން ފުރަތަމަ ކަމަކަށް. ޒިނޭ ކުރުން ދޫކޮށްލުމަށް ފަހުގަ މި އޭނަ ދެވަނަ ފަހަރަށް އެ ކުށަށް އަނބުރާ ނުދިޔުމުގެ ޢަޒުމް އޮންނަން ވާނެ. ހަމައެއާއެކު އޭނަ ކުރެވުނު ކުށަށް ހިތާމަ ކުރަން ޖެހޭނެ. ދެން އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދަންނަވަންވީ އޭނަ ފާފަ ފުއްސެވުން، އިންޝާﷲ ފާފަ ފުއްސާނެ. އޭނަ ކޮންމެހެން ލާޒިމެއް ނޫން ކޯޓަށް ގޮސް ތިމަންނަ ޒިނޭ ކުރެއްޖެ ތިމަންނަގެ ޙައްދު ޖަހާދޭށޭ ބުނާކަށެއް. އެކަމަކު ކޯޓަށް ގޮއްސަ އޭނަ އިޢުތިރާފް ވެއްޖެ ދެން ޙައްދު ޖަހާނެ. ޝޭޚް، ދެން ހަމަ މި ޒިނޭ މިސާލަކަށް ކުރެވުނީ، ކުއްޖަކު ވެސް ލިބުނީ، އެ ދަރިންނާ މެދު މި މުޖްތަމަޢު ދެކޭ ގޮތް ވަރަށް ތަފާތުވެ، ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް މި ދެކެނީ. ސުވާލަކީ، މި މުޖްތަމަޢެއްގެ ހައިސިއްޔަތުން އަޅުމެން ކޮންމެ އެ ކުދިންނަށް އެއްވެސް ތަފާތު ކުރުމެއް ގެންގުޅެން ޖެހޭނެތޯއޭ؟ ރަނގަޅު ވާހަކަ. މި ބައެއް ފަހަރަށް ހަމަ މުޖުތަމަޢުތަކުގަ ޒިނޭގެ ދަރިންނާ މެދު ވަރަށް ގޯސްކޮށް ހިތާ. އެ ފާފަޔަކީ ކުއްޖާގެ ފާފައެއް ނޫން. ކުއްޖާ ގުޅުމެއް ހުރި ކަމެއް ނޫން. ކުއްޖާ ދުނިޔެއަށް އުފަންވުމުގެ މާ ކުރީގަ ދެމީހަކު ކޮށްގެން އުޅޭ ކަމެއް މީ. އޭގެ ނަތީޖާއެއް ކުއްޖާއެއް. ހަމަ އޭނައަށް އޭގެ ސަބަބުން އެއްވެސް މަލާމާތެއް، އެއްވެސް ކަމެއް އައިސްގެނެއް ނުވާނެ، ކޮށްގެނެއް ނުވާނެ. އެހެން ބައެއްކަހަލަ މުޖުތަމަޢުތަކުގަ އަސްލު އެ ކުދިން ވަރަށް ބޮޑަށް ބާކީ ކުރެވޭތަން އާދެ، ވަރަށް ބޮޑަށް މަލާމާތް ކުރެވޭތަން އާދެ، އެ ވަރަށް ބޮޑު ގޯހެއް. އެގޮތުގަ އެއްވެސް ތަފާތެއް އެކަހަލަ ކުއްޖަކަށް އޮވެގެން ނުވާނެ. ދެން އޮތީ އެކަހަލަ ކުއްޖަކު ކަމެއް، މިސާލަކަށް މަންމަ ޒިނޭ ކުރި، އޭނަގެ ދަރި އެމަގުން ހިނގި، އެހެން ވެއްޖިއްޔާ އެ ނުބައިކަން ހަމަ އޭނަވެސް އެ ލިބިގަތީ. އެހެނެއް އެކަން ނުކުރާ ކަމަށް ވަންޏާ ހަމަ އޭނައަކީ ހަމަ ރަނގަޅު. ކޮންމެ މީހަކަށްވެސް އެމީހެއްގެ ދިރިއުޅުން ހަމަ ރަނގަޅު ގޮތުގަ ހޭދަ ކުރެވޭނެ. އެހެންމަ އެ ރަނގަޅު ގޮތުގަ އުޅޭ ކުއްޖަކު ހަމަ ރަނގަޅު ކުއްޖެއް ގޮތުގަ ބަލަން ވާނެ. ޝޭޚް، ދެން ހަމަ އަނެއް މި ޒިނޭއާ ގުޅިގެން މި މައުޟޫގެ ތެރޭގަ އެބަ ހަމަ ފާޙިޝް އިތުރު ޢަމަލުތަކުގެ ވާހަކަ. މި ކޮން ޢަމަލުތަކެއްތޯ މީގެ ތެރޭގަ މި ހިމެނެނީ؟ ދެން އަދި ހަމައެކީގަ މި އެއްޖިންސުން ގުޅުން ހިންގުން ހަމަ އަޅުމެން ދިވެހި މުޖުތަމަޢުގައި ހަމަ ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ފެނިގެން ދާ ކަމެއް. މީ ކިހާ ނުބައި ކަމެއްތޯ؟ މި ފާޙިޝް ކަންތައްތަކުގެ ތެރޭގަ މި ޒިނޭގެ އިތުރުން ހަމަ މި މިސާލަކަށް ބަނގުރާ ބުއިން، ޕާޓީ ކުރުން، ދެން މިހެން ގޮސް އަންހެނުންނާ ފިރިހެނުން މި މަސްހުނިވެގެން ސަކަރާތް ޖެހުން، މިކަހަލަ ހުރިހާ ކަންކަމަކީ ހަމަ އެ ނުބައިކަން ބޮޑެތި ކަންތައްތައް. އެހެން އެކަހަލަ އަދި ޚާއްޞަ ގޮތެއްގަ ޒިނޭއަށް މަގުފަހިވާ އެންމެހާ ކަންތައްތައް. އެ ހުރިހާ ކަމަކީ އެއީ ހަމަ ފާޙިޝް ކަންތައްތަކުގެ ގޮތުގަ ބެލެވޭނެ. ދެން ލިވާޠު ކުރުން، އެއްޖިންސުން ގުޅުން ހިންގުން، މިކަމަކީ ވެސް މީ ހަމަ މި ވަރަށް ބޮޑު ފާފައެއް. މި ދުނިޔެ ދުށް ތާރީޚުގަ އެންމެ ބޮޑު އެއް ޢަޒާބު އެކަމަކަށްޓަކާ ފޮނުވިގެން ދިޔަ ފާފައަކީ ލިވާޠުގެ ފާފަ. އެހެން އެއީ ކުޑަކަމެއް ނޫން. ރަށެއް ބަންޑުން ޖަހާލެވި، ބަންޑުން ޖަހާލެވި ތަން އެއީ މަރުވެ ދިރުމެއް ނެތް ކަނޑެއްގެ ގޮތުގަ ލެއްވިފައިވާ ތަނެއް އެއީ. އެކަމަކު ބޮޑު ކަމެއް. އެއީ ވަރަށް ބޮޑު ކަމެއް. ދެން ލިވާޠުގެ ފާފަ ބޮޑުކަން އަންގައިދޭ އޭގެ ޙައްދާ މެދުގަ ޢިލްމުވެރިން އިއްތިފާޤުވޭ، މި ލިވާޠު ކުރާ މީހާ ޖެހޭނެ މަރާލާށޭ. އެކަމް މަރާލަން ޖެހޭ ގޮތާ މެދުގަ އިޚްތިލާފު. ބައެއް ޢިލްމުވެރިން މަތިން ވައްޓާލަން. މަތިން ވައްޓާލަން އެބަހުރި. ބައެއް ޢިލްމުވެރިން ރަޖަމް ކުރަން ވިދާޅުވޭ. ބައެއް ޢިލްމުވެރިން ކަނޑިން ޖަހާ މަރާލަން. އެހެން އޭނަގެ ޙުކުމަކީ މެރުން. އޭނަގެ ޙައްދަކީ މަރާލުން. އެހެން އެއީ ވެސް އެ އަންގައިދެނީ ވަރަށް ނުބައިކަން ބޮޑު ކަމެކޭ އެ ކަމަކީ. ދެން ހަމަ ޝޭޚް ޚުޠުބާގަ އަލިއަޅުވާފަ އެބަވޭ މި ޒިނޭއާ އަދި މިފަދަ ފާޙިޝް ޢަމަލުތަކުގެ ސަބަބުން ވަރަށް ގިނަ ބަލިތައް އަޅުމެން ތެރޭގަ ހަމަ ފެތުރިގެން އެބަ ދާކަން. އަޅުން ސުވާލަކީ މިފަދަ ބަލިތައް މި ވެދާނެތޯއޭ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާއެއް ކަމަށް މި ކަންތައްތަކުގެ ސަބަބުން އަޅުމެންނަށް މައްޗަށް؟ އާދެ، މި ވެދާނެ ހަމަ އެއީ ޢުޤޫބާތެއް ކަމަށް. ވަރަށް ނުރައްކާތެރި ބަލިތައް ފެތުރޭ ކަމުގެ ޚަބަރުތައް ހަމަ ލިބޭ. މި ޚާއްޞަ ގޮތެއްގަ ޖިންސީ ގުނަން ޖެހޭ ވަރަށް ނުރައްކާތެރި ބަލިތައް އަޅުގަނޑު ތެރޭގަ ފެތުރެމުން ދާ ކަމުގެ ޚަބަރުތަކަކީ އެއީ ހަމަ އެހެން ދެކެވޭ ވާހަކަތައް. އެއީ ހަމަ ރަސްމީ ފަރާތްތަކަށް އެކަން ބޮޑަށް އަންނަހެން ރަސްމީކޮށް ސާބިތުކޮށް އެނގޭނެ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައި މި ތަނެއްގަ ފާޙިޝް ޢަމަލުތައް ފެތުރި އެކަން ޢާއްމު ވެއްޖެ ކަމުގަ ވާނަމަ، އޭގެ ކުރިން ނުފެންނަ ފަދަ ތަފާތު ބަލިތައް އެމީހުންގެ ތެރެއިން ފެނިގެން ދާނެ. އެއީ ހަމަ ގައިމުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނުރުއްސެވުމާ ކޯފާގެ ޢަލާމާތެއް. އެއީ ހަމަ އަޅުގަނޑު ތެރޭގަ ފާޙިޝް ޢަމަލުތައް ފެތުރި އޭގެން ދާކަމަށް ވަންޏާ އެކަންކަން ފެންނާނެ. އަނެއްކާ އަޅުގަނޑު ތެރޭގަ މިހާރު ޒިނޭ ފަދަ ކަންކަން އެއީ މިހާރު އިޢުލާނު ކުރެވޭ ކަމެއް. އެއީ ފޭސްބުކް ޕޭޖްތައް ހަދައިގެން މި މަސާޖުގެ ނަމުގަ ވިޔަސް އަދި މަސާޖު ކުރާ ތަންތަނުގެ ނަމުގަ ވިޔަސް ހަމަ މި އަގު ކިޔައިގެން ތިމަންނަމެން މިވެނި ވަރަކަށް މިކަން ކޮށްދެމޭ ކިޔައިގެން އިޢުލާނު ކުރެވޭ ކަމެއް ކަމަކީ. އެކަން ކަމާބެހޭ ފަރާތްތަކުން ހުއްޓުވަން ޖެހޭ ނުރައްކާތެރި ކަމެއް. ހަމަ އެ ދަރަޖައަށް ދިޔާމަ ދެން އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އަމިއްލަ އަތްތަކުން އެހެރީ ކޯފާއަށް ހުށަހެޅިގެންފަ އެހެރީ. ދެން ޒިނޭ ނޫނީ އަދި މިފަދަ އިތުރު ފާޙިޝް ޢަމަލަކަށް އަރައިގަނެފައިވާ މީހާ، އޭނާ ތައުބާވުމަށްފަހު ވެސް، ބައެއް ފަހަރު ހަމަ މުޖްތަމަޢު ތެރޭގަ އޭނާ ބާކީކޮށްލެވި، އޭނާއަށް މަލާމާތް ރައްދު ކުރެވި، މިކަހަލަ ކަންތައް އެބަ ކުރެވޭ. އަދި މިސާލަކަށް ޒިނޭ ނޫނަސް އަދި އިތުރު ފާފަތައް ވެސް ހަމަ ކުރިން ކުރެވިފައިވާ މީހާ ތައުބާވުމަށްފަހު ވެސް، ބައެއް ފަހަރު މުޖްތަމަޢުން އެބަ ހަމަ މީހުން އެބަ މަލާމާތް ކުރޭ. މީ ކިހާ ވަރެއްގެ ކަމެއްތޯ؟ އިސްލާމީ ޝަރީޢަތުގަ މި ފާފަ ކުރާ މީހުން ފަޟީޙަތް ކުރުމަކީ އޮތް ކަމެއް ނޫން. އަޅުގަނޑުމެން ތެރޭގަ މި އޮންނަނީ ކިރިޔާވެސް މީހަކު ފާފައެއް ކުރި ކަމުގެ ތުހުމަތު ވިޔަސް، އެމީހެއް ފަޟީޙަތް ކޮށްލުމުގެ ވިސްނުން ވަރަށް ގިނަ ފަހަރަށް، ޚާއްޞަކޮށް މި ޒަމާނުގަ ފަޟީޙަތް ކުރަން ގޮތްތައް ހެން ލެވެލްއެއްގެ މި އޮންނަ. އެހެން ވީޑިއޯ ހަދައިގެން މި ދެން ފޭސްބުކް ތަންތާގަ އެ ޖަހައިގެން. އިސްލާމް ޝަރީޢަތުގަ އޮންނަނީ މީހުން މި ފާފަތައް ކުރާ މީހުން އެމީހުންގެ ފާފަތައް ފޮރުވައިދޭ ބަޔަކަށް ވަންޏާ، من ستر مسلما ستره الله يوم القيامة. މުސްލިމެއްގެ ޢައިބުތައް ފޮރުވައިދީފިއްޔާ ޤިޔާމަތްދުވަހުގަ އޭނާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ޢައިބުތައް ފޮރުވައިދެއްވާ. އެ މީ އަސްލަކީ. ދެން މި އެކަމަކު މިސާލަކަށް ފާފަތަކުގެ ތެރޭ އުޅޭނެ، ފާފަ ކުރާ މީހުން ތެރޭ ފަސާދަ ކުރާ މީހުން. އެމީހުންނަކީ މިސާލަކަށް ފާފަކޮށް، އެ ފާފަޔަށް ހިތްވަރުދީ، އެ ފާފަތައް ޕްރޮމޯޓުކޮށް، މި މުޖުތަމަޢު ފަސާދަ ކުރަނީ. އެހެން ވެއްޖެ އެމީހާ ބެހޭ ގޮތުން ތަޙްޛީރު ދޭން، އިންޒާރު ދޭން ޖެހޭނެ އެފަދަ މީހުންނާ ބެހޭ ގޮތުން. އެހެން ނޫނިއްޔާ މީހަކަށް ޒިނޭ ކުރެވުނަސް އޮތީ ހަމަ ސިއްރުން އޭނައަށް ނަސޭހަތްދީ، އޭނަގެ ފާފަ މި ފޮރުވަދީ، އޭނަގެ ކުރަން މި ނުބައިކަންތައް ފޮރުވަދީ، އޭނަ ރައްކާތެރި ކުރުން. އެ ރަނގަޅު ގޮތަކީ. އެއްވެސް ހާލެއްގަ ތަންތާގަ ދައްކާ އެމީހާ ފަޟީޙަތް ކޮށްލުމެއް އެ ރަނގަޅު ގޮތެއް ނޫން. މާޢިޒް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ޒިނޭ ކުރައްވައިގެން އެކަލޭގެފާނު މި ރަޖަމް ކުރެއްވި ޙާދިޘާގަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ޞަޙާބީއެއް ކަލޭގެފާނު މި އެކަލޭގެފާނު މި ސަތުރު ކުރައްވާ މާނައަކީ މި ފޮރުއްވާލައްވާށޭ ހެދުމުން. ފޮރުއްވާލެވޭ ނަމަ ހާދަ ރަނގަޅުވީހޭ. އެހެން މާނައަކީ އެ ހާލަތުގަ ހަމަ މި އަންނަނީ މި ފަޟީޙަތް ކުރުމެއް ނޫން މީސްތަކުންގެ ތެރެއަށް. ހަމަ ފޮރުވުން އެއީ އިސްލާމީ ޝަރީޢަތުގެ އެކަން އޮތް ގޮތަކީ. ޝޭޚް، ޒިނޭގެ ދަރިއެއްގެ ފަހަތުގަ މި ނަމާދު ކުރުން ނޫނީ ޒިނޭގެ ދަރިއެއް އިމާމަކަށް ހުރި ތަނެއްގަ ނަމާދު ކުރުން މީ ކޮންކަހަލަ ކަމެއްތޯ؟ ޒިނޭގެ ދަރިއަކަށް ވުމަކުން މި އޭނަ މުސްލިމުންގެ ޖަމާޢަތުގެ އިމާމަށް ނަމާދު ކުރުމަކަށް އެއްވެސް ހުރަހެއް ނެތް. އޭނަގެ ކުށެއް ނޫން މި އުޅެނީކީ. އޭނަގެ މައިންބަފައިން ކުށަކީ. ހަމަ އޭނައަކީ މިސާލަކަށް މި ރަނގަޅަށް ޤުރުއާން ކިޔަވަން ދަންނަ، ފިޤުހު ރަނގަޅަށް އެނގޭ، ނަމާދުގެ ފިޤުހުތައް އެނގޭ. އެހެން ވެއްޖިއްޔާ ހަމަ އޭނަގެ ފަހަތުގަ ނަމާދު ކުރުމަކީ އެއްވެސް މައްސަލައެއް ނޫން. ހަމަ ރަނގަޅު ކަމެއް އެއީ. ދެން މިސާލަކަށް އެފަދަ މީހަކާ ކައިވެނި ކުރުން މީ ހުއްދަ ކަމެއްތޯ؟ އާދެ، ކައިވެނި ކުރުން ހަމަ އެއްވެސް މައްސަލައެއް ނެތް. އޭގަ ވާންޖެހޭ ގޮތަކީ އެ ކުއްޖާއަކީ އެ ރަނގަޅު ކުއްޖަކަށް ވުން. އެ ކުއްޖާއަކީ ރަނގަޅު ކުއްޖަކަށް ވުން. ދެން މުޖުތަމަޢުގަ ވަރަށް ގިނަ ފަހަރަށް ބެލޭނެ. މިސާލަކަށް މަންމަ އެކަހަލަ ކަމެއް ކޮށްފި، އެ ކުއްޖާއާ މެދު ނުބައި ނަޒަރެއް ވަރަށް ގިނަ ފަހަރަށް އަންނާނެ. އޭނަ ވެސް އެކަހަލަ ކަމެއް ކޮށްފާނެ. އެކަމް އެއީ ހަމަ ރަނގަޅު ޞާލިޙު ކުއްޖެއް ވެއްޖިއްޔާ ހަމަ މައްސަލައެއް ނެތް، ކައިވެނި މަތީގަ ހަމަ ދާންވީ ކުރިއަށް، ރަނގަޅުވާނެ. ޝޭޚް، ދެން ހުތުބާގަ އެކި ތަންތަނުގަ އެބައިން އަލިއަޅުވާލާފަ މި މަރުމަތިން ހަނދާން ކުރުމުގެ ވާހަކަ. މާނައަކީ މި މަރުމަތިން ޒިނޭގެ މަތީގަ ވަނިކޮށް އެއްވެސް މީހަކު މަރުވާކަށް ނޭދޭނެ ނޫންހޭ މިގޮތަށް ވާހަކަ. އަޅުމެން އެބަ އިނގެންދޭ މަރުމަތިން ހަނދާން ކުރުމަކީ މުހިއްމު ކަމެއް. މީ އަސްލު ކިހާ މުހިއްމު ކަމެއްތޯ؟ މިހާރު ޒިނޭ މީހުން މި ކުރަނީ އެއިން ލިބޭ ލައްޒަތުގެ ބޮޑުކަމާ ހަގީގަތުގަ. އޭގެ ލައްޒަތުގެ ބޮޑުކަމުން އެކަން މި ކުރަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ ތިޔަބައިމީހުން ހަނދާން ކުރާށޭ، ލައްޒަތުތައް ނެތިކޮށްލާ، ފުނޑުފުނޑުކޮށްލާ އެއްޗެއްގެ މަތިން، އެއީ މަރޭ. އެހެމަ މި މަރުމަތިން ހަނދާން ކުރުމަކީ މީހާޔަށް ދުނިޔަވީ ގޮތުން މި ލިބޭ ލައްޒަތުތައް ނެތި ކޮށްލާ އެއްޗެއް، ފުނޑުފުނޑު ކޮށްލާ އެއްޗެއް. އެހެމަ މަރުމަތިން ހަނދާން ކުރުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަބަދުވެސް ހުރިހާ ހާލަތެއްގަވެސް މަރުވެދާނެ ކަމަށް ވިސްނައިގެން، ހުރިހާ ހާލަތެއްގަވެސް މަރު އައިސް ބައްދަލުކޮށްފާނެ ކަމުގެ ވިސްނުން، އެ ވިސްނުންތައް އަޅުގަނޑު ތެރޭގަ ހުންނަ ކަމަށް އެފަދަ ލައްޒަތުތަކާ ދިމާޔަށް މީހާގެ ނަފްސު ދިޔުން ކޮންޓްރޯލް ކުރަން ވަރަށް ބޮޑަށް. އެހެންވެގެން ޙަދީޘް އެ ކުރައްވަނީ، ހުރިހާ ލައްޒަތެއް ނެތިކޮށްލާ، ފުނޑުފުނޑުކޮށްލާ އެތީގެ މަތިން ހަނދާން ކުރާށޭ، އެއީ މަރޭ. ޝޭޚް، ދެން ހަމަ ނިންމާލުމުގެ ކުރިން، ޚުތުބާގައި ފާހަގަކޮށްލާ މައިންބަފައިންނަށް ތަޢުލީމް ދޭ މުއައްސަސާތަކާ އަދި ޚަބަރު ފަތުރާ ވަސީލަތްތަކުގެ ވަރަށް ބޮޑު ދައުރެއް އޮތްކަމަށް މި މުޖްތަމަޢު މިފަދަ ފާޙިޝް ޢަމަލުތަކުން ސަލާމަތް ކުރުމުން. އެހެންވީމަ އަޅުގަނޑު ފުރަތަމަ ކޮށްލަން ބޭނުން ސުވާލަކީ، ކޮބާތޯއޭ މައިންބަފައިންގެ ދައުރަކީ މިކަމުގަ؟ މިހާރު ޒިނޭއާ ހިސާބަށް މީހަކު ދަނީކީ ހަމަ ހުރެ އެއްފަހަރަކުން ނޫން. ވަރަށް ގިނަ މި ކަންތައްތަކެއް ގިރާ ކުރުމަށްފަހުގަ ދާނީ. އެހެންވީމަ އެންމެ ފުރަތަމަ ކަމަކީ މައިންބަފައިންނަކީ ކުއްޖަކު ދުނިޔެއަށް އުފަންވުމަށްފަހުގަ އެ ކުއްޖާގެ ލަގަން އޮންނާނެ މައިންބަފައިންގެ އަތްމަތީގަ އޮންނާނެ. އެހެންވީމަ މައިންބަފައިން އެ ކުއްޖާ ރަނގަޅު ގޮތުގަ ތަރުބިޔަތުކޮށް، އެ ކުއްޖާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރިވާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކިޔަމަންތެރިވާ ދީންވެރި ކުއްޖެއް ގޮތުގަ އެ ކުއްޖާ ބޮޑުކުރުމުގެ ހުރިހާ މަސްއޫލިއްޔަތެއް، ހުރިހާ ޒިންމާއެއް އުފުލައިގެން ތިބި ބަޔަކީ މައިންބަފައިން. އެމީހުންނަށް އެންމެ ފުރަތަމަ ސުވާލުވެސް ކުރެވޭނީ އެމީހުންގެ ދަރިންނާ ބެހޭގޮތުން. އެހެންވީމަ އެ ތަރުބިޔަތު ދޭންޖެހޭ. އެ ތަރުބިޔަތުގެ ތެރޭގަ މި ޒަމާނުގަ ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް އެއީ، މި ޒަމާނަކީ މި ފޯނާ، ޓެބްލެޓާ، މި އިންޓަރނެޓުގެ ޒަމާން. އެހެން ވަރަށް ގިނަ މައިންބަފައިން އެމީހުން މި އެމީހުންގެ ދަރިން ބަލާ އެއްޗަކީ ފޯނު. އެމީހުންނެއް ނޫން ދަރިން ބަލާނެ. ފޯނު އެ ކުއްޖާ ބަލަހައްޓާނެ. ފޯނު އެ ކުއްޖާ ތަރުބިޔަތު ކުރާނެ. އެހެން ދޭއިރުގަ ބައެއް މައިންބަފައިން ހަމަ އެ މާނަ އިންޓަރނެޓު ހަމަ ހުންނަ ފޯނުތައް އެބަދޭ. އިންޓަރނެޓު ހުންނަ ފޯނެއް ކުއްޖެއް އަތަށް ދިނުމަކީ އެއީ ހަމަ ހުރިހާ ކަމެއްގެ ތެރޭ ކުއްޖާ އެ ދޫކޮށްލެވުނު. ވާހަކައަކީ މަސާޖު ޕާލާތަކުގެ ތެރޭގަ ކުއްޖާ އުޅެވިދާނެ. ހަމަ އެންމެ ފާޙިޝް ޢަމަލުތައް ކުރާ ތަންތަނުގެ ތެރޭގަ ކުއްޖާ އުޅެވިދާނެ. އެހެން ހަމަ އެންމެ ކްލިކެއް ބޭނުންވާނެ އެކަމަކަށް، އެކަހަލަ ކަމަކަށް ދާން. އެހެން އެކަހަލަ ކަންތައް އެބަހުރި ހިނގާފަ. އެބަހުރި ހިނގާ ފޯނުތައް ދީގެން އެ ކުއްޖާ ކުރާ ކަމެއް ނުއެއް ބަލަ. އެހެން ފާޙިޝް ޢަމަލުތައް އެންމެ ފުރަތަމަ ފަށާގަންނަ ދަސްކުރާ އެއްޗަކީ ފޯނު. އެކަހަލަ ސައިޓުތަކަށް ވަދެގެން، އެތަން އެކަހަލަ މަންޒަރުތައް ބަލައިގެން އަމިއްލައަށް ދެން ގޮސް ތަޖުރިބާ އެބަ ކުރޭ ކުދިން. އެއީ ހަމަ ދިވެހި މުޖުތަމަޢުގައި ހިނގާފަ ހުރި ކަންކަން، ހިނގަމުން ދާ ކަންކަން. އެ މައިންބަފައިންގެ ވަރަށް ބޮޑު ޒިންމާއެއް އެއީ ދަރިން އުޅެނީ ކިހިނެއްތޯ ބެލުން. ދަރިންގެ އަތަށް ކޮންމެ ކޮންމެ އެއްޗެއް، ޚާއްޞަ ގޮތެއްގަ ކުޑަކުދިން އަތަށް، ކުޑަކުދިން އަޅުގަނޑު ދެން މިދަންނަވަނީ ގާނޫނީ ގޮތުން ދެން މި އޮންނަ ކުއްޖަކު ބާލިޣުވުމަށްފަހު ދެން ބޮޑު މީހެއް. އެކަމަކު މައިންބަފައިން އަދި ބޮޑުވިޔަސް ކުޑަވިޔަސް މައިންބަފައިންގެ ޒިންމާއެއް އެއީ ދަރިން އުޅޭ ނޫޅޭ ގޮތް ބެލުން. އެކުދިންނަށް ކޮންމެ އެއްޗެއް، ކޮންމެ ކޮންމެ އެއްޗެއް ހަވާލު ނުކޮށް، ޚާއްޞަ ގޮތުގަ ފޯނު ކަހަލަ އެއްޗެއް ހަވާލު ނުކުރުން މައިންބަފައިންގެ ސީދާ ބެލުމުގެ ދަށުން ނޫނީ. މައިންބަފައިންގެ ކަޅި އަބަދުވެސް ހުންނަން ޖެހޭނެ ކުއްޖެއްގެ އަތުގަ މިފަދަ މި ޒާތުގެ އާލާތެއް އޮތްކަމުގަ ވަންޏާ. އެހެން ނޫން ކަމުގަ ވަރަށް ފަސޭހައިން މިފަދަ ކަމެއްގެ ތެރެއަށް ކުއްޖާ ހުށަހެޅިގެން ހިނގައިދާނެ. ދެން އޮތީ ތަރުބިޔަތު ދޭ މި މުއައްސަސާތަކާ ތަންތަން، ސްކޫލްތައް މިސާލަކަށް. މި ތަންތަނަކީ ވެސް އެއީ އިސްލާމީ ތަރުބިޔަތު ދޭ ތަންތަނަށް ވާންޖެހޭ. މިސާލަކަށް ސްކޫލަކީ، ސްކޫލަށް ދާއިރުގަ ކުއްޖާ، ފިރިހެން ކުއްޖާ ކައިރީގަ އަންހެން ކުއްޖާ ބެހެއްޓީމަ ކިހިނެއް ވާނީ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ދެ ފިރިހެނަކު، ފިރިހެނަކާ އަންހެނަކު އެކަހެރި ވެއްޖިއްޔާ އެތަނަށް ދާނެ މި ޝައިޠާނާ. އަދި އެކަހެރި ނުވިކަމުގަ ވިޔަސް އަންހެން ކުއްޖެއް ކައިރީގަ ފިރިހެނަކު ހުންނަން ފަށައިފިއްޔާ އެ ދޭތެރޭގެ ހަމަ ނުބައި ގުޅުމަކަށް މަގުފަހި ވެދާނެ ހަމަ. އެހެންމަ އެކަހަލަ ކަންކަމުން ރައްކާތެރިވުމަށްޓަކާ ތަރުބަވީ ގޮތުން ވިސްނަން ޖެހޭ ކަމެއް އެ ފިރިހެން ކުދިން އަންހެން ކުދިން ކައިރީގަ ބޭނުތިއްބުން. ބޭނުތިއްބުން. އެހެންމަ މި ތަރުބިޔަތު ދޭ މުއައްސަސާތަކުން، ސްކޫލްތަކުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ. އެފަދަ ކަމަކަށް މަގުފަހިވާ ހުރިހާ ދޮރުތަކެއް ބަންދުކޮށްފަ ހުންނަން ޖެހޭ. އެމީހުންގެ މަސްއޫލިއްޔަތެއް ނަސޭހަތްތެރިވުމާ، ވަޢުޡު ބުނުމާ، އަދި މިސާލަކަށް ކަމާ ގުޅޭ ފަރާތްތަކާ މަޝްވަރާކޮށްގެން މި ނަސޭހަތް ދޭ ސެޝަންތައް ބޭއްވުން. ދެން މިކަހަލަ އަދި ކުއްޖާ ތަރުބިޔަތު ކުރުމަށްޓަކާ ޝަރުޢީ ގޮތުން އެ ހުންނަންޖެހޭ މި މިންގަނޑުގެ ތެރެއަށް ކުއްޖާ ބެހެއްޓުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރުމަކީ އެއީ އެމީހުންގެ ޒިންމާއެއް. ޚާއްޞަ ގޮތެއްގަ ސްކޫލްގައި ހޭދަކުރާ ވަގުތުތަކުގެ ތެރޭގަ އެކުދިން އެފަދަ ޢަމަލުތައް ހިންގާތޯ ބެލުން އެއީ އެމީހުންގެ ޒިންމާ. ދެން މިސާލަކަށް ނޫސްތަކާ ދެން އެމީހުންގެ ޒިންމާތަކުގެ ތެރޭގައި މިފަދަ ފާޙިޝް ޢަމަލުތައް ޕްރޮމޯޓް ނުކުރުން. މިސާލަކަށް އެއީ އެމީހުން ކަންތައް މި ގިނަ ފަހަރު ވާގޮތީ ކަމެއް ކުރާއިރު އެ ވާހަކަ ދެއްކީމަ އެކަންތައް ޕްރޮމޯޓް އަސްލު މި ކުރެވެނީ ގިނަ ފަހަރު. އެހެންމަ އެކަންކަން ސިއްރު ކުރަން ޖެހޭނެ ވަރަށް ބޮޑަށް. އަދި މިފަދަ ފާޙިޝް ޢަމަލުތައް ކުރާ މަންޒަރުތައް ބައެއް ފަހަރަށް މި ޚަބަރު ފަތުރާ ވަސީލަތްތަކުން އެބަ މި އޭގެ ވީޑިއޯތައް ނަގާ އެކަހަލަ ކަންތައް އެބަ ނޫނީ ފޮޓޯ ޖަހާ އެކަހަލަ ކަންތައް އެބަ ކުރޭ. މި ނޫސްވެރިންގެ ޒިންމާއަކަށް ވާން ޖެހޭނެ އެކަންކަމަށް ތަޙްޒީރު ދިނުން ރަނގަޅު ގޮތުގަ އިސްލާމީ ޙުދޫދުގެ ތެރޭ ޝަރުޢީ ޢިލްމު މި ޝަރުޢީ ގޮތުން އެ އޮންނަ ގޮތަށް އެކަން ކުރަން ޖެހޭނެ. އެއްވެސް ޙާލެއްގަ މީހުން ފަޟީޙަތް ކުރުމަށް މި ވާހަކަތައް މި ޕްރޮމޯޓް ވާ ގޮތަށް ދެއްކުމަށް މިކަންކަމަކީ އެއީ އެ ރަނގަޅު ގޮތަށް. މިސާލަކަށް ބައެއް ފަހަރަށް މިކަހަލަ ކަންކަން ކުރާ މި މިސާލަކަށް ޓެލެގްރާމް ގުރޫޕްތައް، މި ގުރޫޕެއް މިހެނޭ، އެހެނޭ، މިތަނަށް ވަންނާނީ މިހެނޭ، މި އޭނާ އަދަދަކޭ މިތަނަށް ދައްކަން ޖެހޭނެ ގޮސް ހުރިހާ ތަފްސީލެއް ދިނީމަ އެ ފާޑަކަށް ދަޢުވަތު އެ ދެވެނީ. އެހެން އެކަހަލަ ކަންކަން އެގޮތަށް ކޮށްގެނެއް ނުވާނެ. ޝޭޚް، ހަމަ ނިންމާލުމުގެ ކުރިން އެންމެ ފަހު ބަހަކަށް މައުޟޫޢާ ބެހޭގޮތުން ކީކޭތޯ ބުނަން އޮތީ؟ ޒިނޭއަކީ މި ވަރަށް މި ބޮޑު ފާފައެއް. މި ޒިނޭ ޙަރާމް ކުރެވުނީ އިސްލާމީ ޝަރީޢަތުގެ މަޤްޞަދުތަކުގެ ތެރެއިން އެއް މަޤްޞަދު ޙިމާޔަތް ކުރުމަށްޓަކާ، ނަސަބު ރައްކާތެރި ކުރުމަށްޓަކާ. އެހެންމަ މި ޒިނޭއާ ހިސާބަށްދާ ހުރިހާ މަގުތައް ބަންދު ކުރުމަކީ މި ޒިންމާ ނަގަންޖެހޭ ފަރާތްތަކުގެ ޒިންމާ އަދި އަމިއްލަ ފަރުދީ ގޮތުން ވެސް އެމީހަކު ވެސް ނަގަންޖެހޭ ޒިންމާއެއް. އެހެންމަ ކޮންމީހަކު ވެސް އެމީހެއްގެ ނަފްސު އެމީހަކަށް އެންމެ ރަނގަޅަށް އެނގޭ. ޝައިޠާނާ އެމީހަކަށް ހަމަލާދެނީ ކޮންތާކުންތޯ، ކޮން ދޮރުތަކަކުންތޯ، އޭނައަށް އެނގޭނެ. މިސާލަކަށް އަޅުގަނޑަށް އެނގޭނެ، އަޅުގަނޑަށް އެންމެ ގިނައިން ޝައިޠާނާ ދިމާކުރަނީ ކޮން މަގުތަކުންތޯ. އަޖުވަދަށް އެނގޭނެ، އަޖުވަދަށް ޝައިޠާނާ އެންމެ ބޮޑަށް ދިމާކުރަނީ ކޮން މަގުތަކުންތޯ. އެހެންމަ ޝައިޠާނާ އެ މީހާ ދިމާކުރާ ދޮރުތައް ޖެހޭނެ ބަންދުކޮށްފަ ބަހައްޓަން. މިސާލަކަށް މީހަކު އޭނަޔަށް ޝައިޠާނާ ހަމަލާދޭ ދޮރަކީ އަންހެން ކުދިންނާ ވާހަކަ ދައްކަން ދަޢުވަތު ދިނުން ކަމަށް ވަންޏާ، އަންހެން ކުދިންނަށް ހުންނަ ޝައުގުވެރިކަން އިތުރު ކުރުން ކަމަށް ވަންޏާ، އޭނަ ޖެހޭނެ އެކަމަށް ސަމާލުވާން. އޭނަގެ އެކަމަށް ސަމާލު މިސާލަކަށް ޗެޓް ލޮގް ހުޅުވާލި، މިސާލަކަށް ޕްރައިވެޓް ޗެޓް ލޮގް ފެށި. އެހެން ވެއްޖެ ފެށުނީ އޭނަގެ ޝައިޠާނާގެ ފުރަތަމަ އަނެއް ފިޔަވަޅު ނޫނީ އޭނަ ޝައިޠާނާ ދޭ ވަސްވާހަކީ އަންހެން ކުދިންނަށް ބެލުން ކަމަށް ވަންޏާ، އޭނަ ޖެހޭނެ އެކަމަށް ސަމާލު. އެ ފުރަތަމަ ބެލުމަށް، އޭނަގެ ފުރަތަމަ ފިޔަވަޅު. ދެން ވާހަކަ ދައްކަ، ދެވަނަ ފިޔަވަޅު. މިހެން މިހެން ގޮސް ބައިވަރު ކަންތައްތަކެއް ވުމަށްފަހުގަ އެއްކަލަ ޒިނޭ ހިސާބަށް މި ދެވެނީ. އެ ކޮންމެ މީހެއްވެސް މި ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. ޒިނޭއާ ހިސާބަށް ދިޔުމުގެ ކުރިން މިއަންނަ މި މަރުޙަލާތައް ޝައިޠާނާ މި ދައްކާ ކަންތައްތައް އޭތި ފުރަތަމަ ކަމަކަށް ބަންދުކޮށް. އޭރުން ޒިނޭއާ ހިސާބަށް ނުގޮސް މީހާ ސަލާމަތްވާނެ. ދެން ހަމަ އެގޮތަށް އެ ޒިންމާ ނަގަން ޖެހޭ ފަރާތުން މައިންބަފައިން އެމީހުންގެ ދަރިންނާ މެދު ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ. މިފަދަ ޒަމާނެއްގަ ދަރިން އުޅެނީ ކިހިނެއްތޯ، ދަރިން ކުރަނީ ކޮން ކަންތައްތަކެއްތޯ ބަލަން ޖެހޭ. ކަމެއް ދަމެއް ލާގަތީމަ މި ޕޮލިހުންނާ ދިމާއަށް އެއްޗެހި ކިޔާ، ނޫނީ ކޮންމެސް މުއައްސަސާއަކަށް އެއްޗެހި ކިޔާ. މިފަދަ ކަމެއް ހިނގުމަށް ކުރިއަށް ފަރުދީ ގޮތުން އޭނަ ނަގަން ޖެހޭ ޒިންމާތައް ހަގީގަތުގަ ނެގުން އެއީ އެންމެ މުހިއްމު ކަމަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހުގެ އެންމެ ފުރަތަމަ ދަރިންނާ ބެހޭ ގޮތުން ސުވާލު ކުރާނީ، ސްކޫލުގެ ވެރިންނާ ނޫނީ މި ޕޮލިހުންނާ ނޫނީ ދެންވެސް އެހެން އެމީހުންނަކާ ނޫން އެންމެ ފުރަތަމަ ކުރާނީ. ސުވާލު ކުރެވޭނީ މައިންބަފައިންނާ ކުރެވޭނެ. އެހެންމަ އެ ޒިންމާތައް ނަގައިގެން ރަނގަޅު ގޮތުގަ ދަރިން ތަރުބިޔަތުކޮށް މިފަދަ މި ނުބައި ކަންތައްތަކުން ދުރުކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭނެ. އެފަދަ ޒަމާނެއްގަ އަޅުގަނޑުމެންނަށް އުޅެވެމުން މިދަނީ. ހުރިހާ ކަމެއްވެސް ހަމަ ވަރަށް ފަސޭހައިން ވާން އޮތް ޒަމާނެއް. އެހެންމަ އެކަންކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ. ޝޭޚް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމަށް ހަމަ ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ބެލުންތެރިންނަށް ހަމަ ވަރަށް ގިނަ ސުވާލުތަކެއްގެ ޖަވާބު ލިބިގެން ދިޔަ ކަމަށް އަދި އިތުރު މައުލޫމާތުތަކެއް ވެސް ލިބިގެން ދިޔަ ކަމަށް. އަދި އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމް ވެސް ނިންމާލާފަ ވަކިވެލާނަން. އިރާދަކުރެއްވިއްޔާ އަންނަ ހަފްތާގަ ވެސް އާދިއްތަ ދުވަހުގެ ރޭގަ 9 ޖަހާއިރު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މި އަޅުމެންގެ މި ޕްރޮގްރާމް ބެލި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.